హలో అండి, స్వీట్ పొటాటో స్వీట్ సూపర్ హెల్తీ అండ్ క్విక్ రెసిపీ అండి. ఓన్లీ 2 ఇంగ్రీడియంట్స్తో ఈజీగా చేసుకోవచ్చు. ఈ చిలక దుంపలు ఇష్టం లేని వాళ్ళు ఎవరైనా ఇలా బెల్లం వేసి ట్రై చేశారంటే ఇష్టంగా తింటారండి. ఎప్పుడైనా మనకి స్వీట్ తినాలనిపించినప్పుడు లేదా పిల్లలకి స్నాక్ ఐటమ్స్ ఇది పెట్టవచ్చండి. చాలా హెల్తీ. చిలక దుంపలతో స్వీట్ ప్రాసెస్ ఒకసారి చూద్దాం. ఫస్ట్ చిలక దుంపలు 1 అవర్ పాటు నానబెట్టేసుకోవాలండి. వీటికి మట్టి ఉంటుంది కాబట్టి ఒక 2-3 టైమ్స్ వాటర్ చేంజ్ చేసుకుంటూ క్లీన్ చేసుకోవాలి. తర్వాత ఎడ్జెస్ కట్ చేసుకొని పైన కలర్ చేంజ్ ఉన్న దగ్గర పీల్ చేసుకుంటున్నానండి. మొత్తం పీల్ చేయాల్సిన అవసరం లేదు. తర్వాత మళ్ళీ ఇంకొక వాటర్లో క్లీన్ చేసి పక్కన పెట్టేసుకోవాలి. వీటిని అన్నీ ఒకటే సైజులో చిన్న చిన్న పీసెస్గా కట్ చేసుకోవాలి. అన్నీ కట్ చేసిన తర్వాత స్టవ్ ఆన్ చేసుకొని ఒక థిక్ ప్యాన్ కానీ బౌల్ కానీ తీసుకొని అందులో ఒక స్పూన్ నెయ్యి వేసుకొని ఒక 1 సెకండ్ పాటు ఉంచేసుకోవాలండి. ఆ తర్వాత ఈ పీసెస్ అన్నీ వేసేసి ఇప్పుడే బెల్లం యాడ్ చేసుకోవాలి. నేను ఒక గుప్పెడు బెల్లం తీసుకొని వేసుకుంటున్నానండి. ముందుగానే తురుము పెట్టేసుకున్నాను. మీ టేస్ట్కి తగినంత స్వీట్ వేసుకోవచ్చు. అంటే కొంచెం ఎక్కువైనా తక్కువైనా బెల్లం వేసుకోవచ్చు అండి. ఇక్కడ నేను మీడియం స్వీట్ ఉండేలాగా వేసుకున్నాను. తర్వాత కొంచెం వాటర్ కూడా చల్లించుకొని మూత పెట్టేసుకోవాలి. ఈ ప్రాసెస్ అంతా కూడా లో ఫ్లేమ్లోనే ఉండాలండి. హై ఫ్లేమ్లో పెడితే అడుగు మాడిపోతుంది. 15 మినిట్స్ ప్రాసెస్ పడుతుంది. మనం అప్పుడప్పుడు ఇది చెక్ చేసుకుంటూ ఉండాలండి. ఒకసారి కలుపుకుంటే ఇంకా బాగా మిక్స్ అవుతుంది. పీసెస్కి బెల్లం బాగా పడుతుందండి. మనం చెక్ చేసుకునేటప్పుడు వాటర్ క్వాంటిటీ తక్కువ అనిపిస్తే కొంచెం వాటర్ యాడ్ చేసుకొని చూసుకోవాలి. టేస్ట్కి తగ్గట్టు కొంచెం సాల్ట్ యాడ్ చేసుకున్నానండి. ఇక్కడ మళ్ళీ ఒకసారి మిక్స్ చేసుకొని మూత పెట్టేసి పీస్ సాఫ్ట్గా అయ్యేంత వరకు ఉడికించుకోవాలి. ఇక్కడ నాకు ఇంకా సాఫ్ట్గా అవ్వలేదు. ఇంకొంచెం సాఫ్ట్గా అయినాక చూసుకోవాలండి. ఇదిగోండి బెల్లం పాకం కూడా చూడండి ఎలా ఉందో. ఇంకా కొంచెం స్మూత్గా అయ్యేంత వరకు ఉంచుకొని ఒక స్పూను గీ యాడ్ చేసుకున్నాను. ఫ్లేవర్ కోసం బాగుంటుందండి టేస్ట్. యాడ్ చేసుకున్న తర్వాత స్మూత్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకోవడమే. చాలా బాగుంటుందండి. ఈ వీడియో కనుక మీకు నచ్చిందంటే ఒక లైక్ ఇవ్వండి. థ్యాంక్